สวัสดีจ้าหมู่ มื้อนี้เฮาเฮ็ดสมุนไพรเด้อ เป็นสมุนไพรแก้ปวดเมื่อยค่ะ พอดีครูบามาบิณฑบาตเอาไว้ บอกว่าอยากได้สมุนไพรแก้ปวดเมื่อยเอาไปใช้ตอนเข้าพรรษา โยมก็เลยเฮ็ดถวาย เฮ็ดหลายอยู่ค่ะ มีเต็มเลย หลาย เพื่อหลายวัดอยู่ค่ะ หลายชุดอยู่ค่ะ จ้า เพิ่นก็สิได้มีแฮงปฏิบัติภาวนาเนาะ สิคลายปวดคลายเมื่อย ก็สิได้มีแฮงภาวนา ขอให้โยมได้บุญนำแหน่เด้อ อันนี้ก็แก้ปวดเมื่อยเลยเด้อค่ะ แล้วก็อันนี้ก็เป็นดอกบุญนาค ดอกบุญนาคนี่ก็แก้ บำรุงหัวใจจ้า อันนี้โคคาน โอ้ย เรียนมาบักหลวงบักหลาย พอดีครูบาเป็นครูบาที่เพิ่นมักสมุนไพรไทยเนาะ โยมก็ดีใจดีใจนะ จะได้อนุรักษ์เอาไว้ เรียนมาตังหลวงตังหลาย ให้ได้เอามาใช้แหน่เด้อ สาธุ เอาบุญนำกัน